야, 상어 이빨이 사람 이빨보다 더 세다고 생각하지? 근데 진짜로 더 단단한 건 인간 치아야. 상어는 막 물고기 찢어먹는 괴물이니까 당연히 이빨이 더 강할 것 같잖아. 근데 과학자들이 딱딱한 정도를 비교해봤더니 사람 이빨의 범랑질이 상어 이빨보다 더 단단하대. 상어 이빨은 경도 5, 인간 이빨은 5에서 6까지. 우리 이빨이 진짜 무기였던 거지. 상어는 이빨 계속 빠지고 새로 나니까 리필 시스템인데 우리는 이 단단한 한 벌로 평생 버텨야 해. 그래서 관리 진짜 중요하다는 말이지. 특히 치실 안 하면 단단한 거 맞는데 이 사이에 낀 음식물 찌꺼기가 세균밥이 돼서 충치, 잇몸병, 입냄새까지 생긴다고. 그거 알아? 칫솔은 치아 표면 60%밖에 못 닦아. 나머지 40%는 치실 안 하면 평생 때 안 닦고 사는 거임. 자, 너는 상어보다 강한 이빨 가졌는데 관리 잘하고 있어. 치실 매일 한다 vs 귀찮아서 안 한다. 댓글로 솔직하게 써보자.